สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อนี้ค่ะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่ง เป็นวันพุธเนาะค่ะ เห็นอยู่นี่ประวัติของเซียนซุ่มค่ะ เซียนซุ่มวันที่ 19 ที่ผ่านมาค่ะพี่น้อง ลาวออก 789 สามตัวบน 77 ล่างเนาะค่ะ เพิ่นเข้าโตกลับ แต่เป็นตัวเน้นตัวเจาะ มาเบิ่งประวัติกันค่ะพี่น้องของเซียนซุ่ม ว่าเป็นจังใดที่ผ่านมาเนาะค่ะ เซียนซุ่มค่ะ สองงวดแล้ว สามงวดแล้วค่ะ วันที่ 14 วันที่ 12 สี่งวดติดค่ะ เซียนซุ่ม เอา เอฟซีเป็นจังใดเนี่ย เอฟซีเซียนซุ่ม พิจารณาบ่ค่ะ ไอ้แนวทางใหม่ของเพิ่นมาแล้ว สี่งวดติดค่ะ เซียนซุ่ม เอฟซีที่เข้ามาเบิ่งคลิปในช่องของเจ๊ตาพารวยเนาะค่ะ ในช่องของเจ๊ตาพารวย เอฟซีใหม่ หรือว่าจะเป็นเอฟซีเก่าเนาะค่ะ แต่ว่าแนวทางของเซียนซุ่มเพิ่นมาจากช่องของเลขล็อกจิกค่ะ เจ๊ตาไปขอเพิ่นมา ที่เพิ่นให้มาอยู่ตลอดเนาะ เซียนซุ่มนี่ ต้นฉบับอยู่ที่ล็อกจิกค่ะ กราบขอบบุญขอบคุณของเลขล็อกจิกหลายๆ ค่ะ ที่ให้แนวทางเพิ่นมาวางด้วยดีเสมอมาเนาะค่ะ เซียนซุ่มสี่งวดติด เอาพิจารณาเด้อค่ะพี่น้อง ไผจะตาม นี่เป็นงวดที่ห้าค่ะ งวดที่ห้าแล้ว แนวทางใหม่ เป็นวันพุธวันนี้เนาะค่ะ ไผจะตามต่อ ไผจะลองซิมเบิ่ง ลองซิมๆ พิจารณาเบิ่งงวดที่ห้าค่ะ งวดที่ห้า ไผจะซิมจะลองแนวทางใหม่ของเซียนซุ่ม แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้เนาะ ลองเบิ่ง มื้อแลง 2 ทุ่มครึ่งค่ะ เอาเซียนซุ่มลาวพัฒนาค่ะ วิ่งรูด มื้อนี้เพิ่นให้มา 9 กับ 0 สองตัวสี่หางค่ะ 90 92 02 05 เบิ้ลค่ะ 99 00 สามตัวสี่หางค่ะ 890 902 905 ค่ะ ไผจะไปต่อเตรียมแคปหน้าจอเด้อค่ะ งวดที่ห้าค่ะพี่น้อง งวดที่ห้าของเซียนซุ่ม วิ่งรูดเพิ่นเด่นค่ะ เด่นตัวเดียวคือ 0 สองตัวเพิ่นเน้น 02 กับ 05 ค่ะ สามตัวเน้นสองหาง 902 905 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อไปค่ะ เป็นของใคร มีสี่เซียนดังค่ะ คลิปนี้ สี่เซียนดัง เซียนซุ่ม เซียนจิระ เลขล็อกจิก เซียนหนุ่มค่ะ สี่เซียนดังเพิ่นมานำกัน ต้นฉบับอยู่ช่องของเลขล็อกจิกค่ะ กราบขอบบุญขอบคุณทั้งสี่เซียนเนาะค่ะ เซียนจิระค่ะ เซียนจิระลาวพัฒนา 789 สามตัวบน 77 วิ่งรูดตัวเดียว เด่นตัวเดียวค่ะ เซียนจิระ สองตัวเนาะค่ะ เพิ่นมาเข้าเบิ้ล ล่าง 77 เซียนจิระ เอฟซีเซียนจิระเป็นจังใดเนาะค่ะ ไผได้ก็ดีใจนำเนาะ สองงวดติดค่ะ เซียนจิระ สองงวดติด เอาให้เบิ่งสามงวด หลุดไปเนาะค่ะ งวดที่สาม สองงวดติดแล้วเด้อค่ะ เซียนจิระ เอฟซี ไผจะตามต่อกับเพิ่นมื้อนี้ค่ะ เป็นงวดที่สามเนาะ งวดที่สาม จับตามอง ไผจะต่อก็เตรียมแคปหน้าจอค่ะ 2 ทุ่มครึ่งมื้อแลง เซียนจิระค่ะ เซียนใหม่เข้ามาที่ยังบ่ทันกดติดตามเนาะค่ะ ถ้าชอบแนวทางและชอบในช่องของเจ๊ตาพารวยเนาะค่ะ แนวทางลาวพัฒนาคลิปนี้เนาะ เป็นครั้งแรกอะ ถ้าชอบก็กดติดตามไว้ค่ะ แล้วอย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลงไปเนาะค่ะ ก็จะได้เห็นเนาะแนวทาง ลงมื้อละจักคลิป เป็นคลิปไผแน่เนาะค่ะ จะมีแนวทางของไผแน่ จะได้เห็น มาตามมื้อนี้ค่ะ เซียนจิระ ชอบกะจัด ขัดกะผ่าน วิ่งรูดค่ะ เซียนจิราให้มา 8 ตัวเดียวค่ะ สองตัวสี่หาง 81 84 87 80 ค่ะ เบิ้ล 88 สามตัวสองหาง 087 184 ค่ะ วิ่งรูดนี่เพิ่นให้ตัวเดียวอยู่แล้วเนาะค่ะพี่น้อง เด็ดเด็ดเด่นเด่นไปเลยตัวเดียว เซียนจิระ สองตัวสองหางค่ะ 81 กับ 87 เพิ่นเน้นให้ สามตัวสองหางเน้นท่อกันค่ะ 087 184 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เซียนจิระ โอ้ แคปหน้าจอกับเซียนจิระแล้วไปต่อค่ะ เป็นของใคร แคปหน้าจอเซียนจิระแล้วไปต่อเนาะค่ะ เป็นของเซียนหนุ่ม ของเซียนหนุ่มค่ะ ของเซียนหนุ่ม วันที่ 19 ที่ผ่านมาเนาะค่ะ 19 ที่ผ่านมา ขอโทษขออภัยเอฟซีเนาะค่ะ แทนเซียนหนุ่ม ของเพิ่นบ่เดินบ่เข้าเนาะค่ะ 789 สามตัวบน 77 ล่างค่ะ วิ่งรูด สองตัวเบิ้ล สามตัว ขอโทษขออภัยแทนเซียนหนุ่ม บ่เดินบ่เข้าก็บ่เป็นหยังเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ เซียนหนุ่ม หลุดแล้วหลุดเลยค่ะ เก่าหลุดไปใหม่มาไม่เป็นไร ให้กำลังใจ ให้กำลังใจซึ่งกันและกันเหมือนเดิม บ่ว่าจะเข้าจะหลุดเนาะค่ะ เซียนหนุ่มเอฟซี พิจารณาใหม่ค่ะ ไปต่อมื้อนี้เป็นวันใหม่แล้วเนาะค่ะ วันใหม่แล้วเฮาก็ไปใหม่ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ เพิ่นก็ให้มาวางตลอดเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ มาลุ้นต่อวันที่ 21 ค่ะ เอฟซีเซียนหนุ่ม มาต่อกันใหม่ วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 1 สองตัวสี่หาง 24 25 14 15 เบิ้ล 22 11 ค่ะ สามตัว 512 514 211 ค่ะ วิ่งเด่นเท่ากัน วงกลมให้ทั้ง 2 ทั้ง 1 ค่ะ สองตัววงกลมให้เลย เด่นเท่ากัน สองหางค่ะ สองตัว 2514 สามตัวค่ะ สามตัวสองหาง 512 214 ค่ะ เพิ่นเน้นสองหางเนาะ เซียนหนุ่มค่ะ ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ต่อมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ 2 ทุ่มครึ่ง เลขล็อกกิ๊กค่ะ สุดท้ายหมู่สาวน้อยหน้ามนคนน่ารัก คนขยัน สาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊กค่ะ สุดท้ายหมู่ขึ้นเวทีก็บ่เป็นหยัง เพิ่นเป็นนางเอกอยู่แล้วเนาะค่ะ นางเอกอยู่ละ เจ้าของช่องเลขล็อกกิ๊ก หลุดไปค่ะ ก็บ่เป็นหยังเนาะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นเรื่องธรรมดาของแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะ ก็บ่เป็นหยัง มาไปต่อ เบิ่งประวัติเพิ่นจักสองงวด หลุดไปสองงวดค่ะ เลขล็อกกิ๊ก เก่าหลุดไปใหม่มา แนวทางใหม่ของเพิ่นค่ะ เลขล็อกกิ๊ก มาตามกันต่อค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาพารวยเนาะค่ะ ช่องน้อยๆ ที่พี่น้องป้องปายเข้ามาเป็นกำลังอกกำลังใจให้เนาะ กราบขอบพระคุณเป็นอย่างสูง ชอบแนวทางเลขล็อกกิ๊ก ก็แคปหน้าจอค่ะ เอาไปพิจารณามื้อแลง 2 ทุ่มครึ่งลุ้นกันใหม่ มาต่อกัน วิ่งรูดค่ะ เพิ่นให้มา 0 ตัวเดียว สองตัวสี่หาง 10 20 60 90 ค่ะ สามตัว 210 290 สามตัวสองหางเนาะค่ะ วิ่งรูดเพิ่นตัวเดียวอยู่แล้วเนาะ นางเอกเลขล็อกกิ๊ก ตัวเดียวค่ะ เอฟซีจับตามอง สายวิ่งสายรูดเนาะค่ะ ตัวเดียว สองตัวค่ะ เพิ่นเน้นให้ 10 กับ 90 สองตัวเน้นสองหาง สามตัวเพิ่นเด่นเพิ่นเน้น 210 290 ท่อกันค่ะ สามตัวเน้นสองหางเนาะ วงกลมให้เลยทั้งสองหางเนาะค่ะพี่น้อง เอา เอฟซี แคปหน้าจอไว้ค่ะ 2 ทุ่มครึ่งลุ้นใหม่ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงค่ะ 2 ทุ่มครึ่งให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ